안녕하세요. 기농의 백수 박지학입니다. 오늘은 한전에서 토요일인데도 전봇대에 나무가지 이렇게 걸쳐져 있습니다. 그래서 제가 한전에 신고했더니만 바로 10분도 안 돼서 쫓아오네요. 아주 한전이 참 휴일에도 열심히 근무하는 것 같습니다. 지금 나무가지가 이렇게 전봇대에 이렇게 넘어졌어. 강풍에 쓰러져서 지금 걸쳐져 있습니다. 그래서 가지를 치고 아마 큰 나무 덩치도 별 것 같습니다. 역시 봉화 한전지사 역시 훌륭합니다. 오늘 휴일이라서 쉬고 오늘 나누고 월요일이나 이때 올 걸로 생각했는데 바로 한전에서 바로 지시가 내리겠는지 바로 쫓아와서 지금 나무 제거 작업을 하고 있습니다. 제가 사실은 나무 엔진통으로 베려고 했는데 가만히 생각하니까 제가 베다가 혹시 또 나무 쓰러지면서 전선을 끌어 먹을까 이렇게 걱정돼서 제가 신고를 한 겁니다. 아무튼 한전분들이 오셔갖고 전선에 걸쳐져 있는 나무를 깔끔하게 제거하고 있습니다. 감사합니다.